สวัสดีจ้า ฉันชื่อยายสำลี สังขพันธ์ บ้านหนองกระหนวน เป็นนิ่วในถุงน้ำดี ไปหาหมอสารคามอยู่ 4 ปี ก็ยังไม่หาย ไปหาหมอสารคามอยู่ 4 ปีไม่หาย แล้วได้ยินว่าพระเยซูดีทุกสิ่งทุกอย่าง ใครเป็นโรคอะไรก็หาย ว่าพระเยซูช่วยได้ เลยมาอธิษฐานถึงพระเยซู เดี๋ยวนี้นิ่วในถุงน้ำดีก็หายหมดแล้ว ครอบครัวดิฉันก็เจริญรุ่งเรืองทุกคน เพราะเชื่อพระเยซู 100 เปอร์เซ็นต์จ้า ป่วยเป็นโรคข้อเข่าเสื่อมค่ะ โรคข้อเข่าเสื่อมไปไสมาไสบ่ได้ ที่แรกๆ นั่นต้องลูกพยุงอุ้ม อุ้มสองคนน่ะ ลูกชายสองคนก็อุ้ม คนหนึ่งอุ้มส่วนขา คนหนึ่งก็อุ้มส่วน เขาก็เจ็บชิงเนาะ ผู้แม่ก็เจ็บชิง ผู้ลูกก็บ่แม่นเบาๆ เนาะ ก็เลยไปซื้อรถเข็นมา ก็พอพยุงตัวเองได้ พอพยุงเข้าไปห้องน้ำห้องหยังก็ไปได้จั่งซี้ล่ะ หมอก็ว่ายากินบ่มี รอแต่ผ่าตัด เปลี่ยนข้อเข่า ข้อเข่าเทียม เป็นทั้งสองข้างดี แต่ว่าต้องเปลี่ยนทีละข้าง เปลี่ยนทีละข้าง เอาตกลง หลังคาดีกว่าเก่าเนาะ เพื่อสิดีขึ้นกว่าเก่า บาดนี้ก็รอมา รอมา รอหมอมาจนว่า เพิ่นไปประกาศเนาะ เพิ่นไปตัดผม เพิ่นประกาศ เพิ่นก็เว้าให้ฟัง เป็นโรคนั่นโรคนี้ก็หาย เพิ่นก็ว่าพ่อหนูเป็นจั่งซั้นจั่งซี้ นอนติดเตียงได้อุ้ม ได้อุ้มขึ้น เพิ่นก็เว้าประสบการณ์ชีวิตของเพิ่นให้ฟังเนาะ ก็พอมีหวังเด้บาดนี้ เอ้า มีหวังหยังบ่หยังก็ตัดสินใจไปแล้วว่าซั่น บาดนี้แม่สิไปบ่ เพิ่นก็อธิษฐานซอยเนาะ เพิ่นก็อธิษฐานไปหลายๆ คน เพิ่นก็อธิษฐานซอย ขอให้หาย ขอให้หาย บาดนี้ก็รู้สึกว่าดีขึ้น เอามาโบสถ์นำเพิ่น มาก็มาบ่ฮู้จักหยังเนาะ คิดว่านี่ เพิ่นต้องซอยว่าซั่นเถาะ คิดว่าเพิ่นจั่งใดก็ต้องซอย ก็ต้องซอยเด้อ คิดว่า เพราะว่าเพิ่นก็เว้าสู่ฟังประสบการณ์ของเพิ่น บาดนี้ก็มาแม่นอีหลี บาดนี้เฮาก็ขอเพิ่น ขออย่าให้ลูกได้ผ่าตัดเด้อพระเยซู ขอให้ลูกหาย ขอให้ลูกส่วงเซา เฮาก็ว่าไปจั่งซี้ล่ะเนาะ บาดนี้ก็พระเจ้าเป็นจริงอีหลี อาการป่วยก็ดีขึ้นเรื่อยๆ บาดนี้หลังจากนั่งรถเข็นก็บ่ได้นั่ง บ่ได้นั่งรถเข็นแล้ว แต่ว่ายังถือไม้เท้าอยู่ ยังถือไม้เท้าอยู่ บาดนี้เอาไปเอามา ไม้เท้าก็ถิ่ม เอา พอมาได้แม่นบ่ พอมาได้ เอาขึ้นรถ เอา แม่บ่ถือติ เพิ่นถามเนาะ มันเกะกะแม่ล่ะ ขึ้นรถก็ยากว่าซั่น หาหม่องวางยากว่าซั่น ไม้เท้าถิ่มเลย หลายแนวอยู่ ที่มหัศจรรย์หลายแนวอยู่ เรื่องครอบครัว เรื่องหยังนี่ล่ะ ก็หลายแนวอยู่ แต่ว่าเรื่องสุขภาพเฮานี่ เห็นแน่นอนเลยล่ะ พระเจ้าเป็นจริงอีหลี เหลือแค่ 2 มื้อ 2 มื้อเนาะ 2 วัน 2 วันสิไป หมอโทรมาเนาะ หมอบอกว่า แม่สุบิน ว่าซั่น หมอเลื่อนนัดไปก่อนนะ แม่สุบินยังไม่ได้ข้อเข่าเทียม เพิ่นว่า ยังบ่ทันได้ได้ ตอนนั้นดีขึ้นหลายแล้วเด้ ก็ดีล่ะ บ่ได้ก็ดี เพราะว่าขอพระเจ้าบ่อยากผ่า บ่อยากผ่าเลยล่ะ ตั้งใจว่าอยากให้คนทั้งหลายนี่นะเข้ามา เพราะว่าเฮาดีขึ้นแล้วแม่นบ่ อยากให้เพิ่นดีคือเฮา เพิ่นก็บอกว่ารักเพื่อนบ้านเหมือนกับรักตัวเองเนาะ เพิ่นว่าเนาะ อยู่ในพระคัมภีร์เนาะล่ะ อ่านพระคัมภีร์ก็เข้าใจหลาย เอาขี่จักรยานไป เพิ่นว่า อ้าว ย่างได้แล้วติแม่สุบิน เพิ่นว่าเนาะ ไปได้แล้วติ ขี่จักรยานได้แล้วติ เพิ่นว่า ก็ได้อยู่ ก็พอได้อยู่ ก็ว่าจั่งซี้ล่ะ ขี่จักรยานก็ได้แล้ว อันยังแต่สิแล่นพุ้นละ ก็เว้าหยอกเพิ่นเนาะ เพิ่นสิซ้อมเฮา เพิ่นก็สิสนใจอยู่เด้ อยากหนุนใจว่าให้เพิ่นเข้ามาหาพระองค์ หาพระพ่อเฮานี่ล่ะ อยากให้เข้ามา เพราะว่าพระเจ้าเพิ่นเป็นจริงอีหลี แน่นอน หลังจากที่เฮาบ่มีทางไปแล้ว บัดใจเฮากะมีความหวังแหม สิ่งดีๆ มีเข้ามาในชีวิตพอแฮงแล้ว ขอบคุณพระเจ้าที่ได้ซ่อยชีวิตลูก ให้ลูกใช้ชีวิตปกติซุมื้อเนี่ย ใช้ชีวิตปกติแล้ว ขออยากหนุนใจพี่น้องเฮาให้มาเข้าหาเพิ่น เฮาอยากได้หยังเฮาก็ขอเพิ่น เป็นจริงอีหลี พระเจ้ามาทันเวลาเสมอเนาะ เฮาก็อ่านอยู่ในพระคัมภีร์ พระเจ้าสัญญาว่าพระเจ้าจะมาทันเวลาเสมอ มาทันเวลาอีหลี อยากให้คนทั้งหลายนี่เชื่อพระเจ้า รับเชื่อพระเจ้า พี่น้องเฮาอยากให้รับเชื่อพระเจ้า เพราะว่าพระเจ้าเพิ่นเป็นจริงอีหลี เป็นจริงแน่นอนเลยล่ะ แม่นอีหลี แม่นแท้ๆ